พาเข้าสวนมาเก็บมะเขือจ้า นี่มะเขือเปราะ มะเขือลายจ้า มะเขือลายคางคกจ้า บ้านยายแดงเอิ้นแบบนี้จ้า ต้นเพิ่นก็บ่ค่อยงามปานใดแล้วล่ะจ้าเนาะ เพราะว่าเป็นหลายรุ่นแล้วจ้า ยากงานยากการเพิ่นอยู่จ้า บ่ได้เข้ามาเก็บเลยจ้า นี่ มื้อนี้ก็ได้เวลามาเก็บ เกือบสิแก่ๆ ไปแล้วล่ะจ้า มีหน่วยแก่หน่วยอ่อนจ้า เก็บปะปนกันไปล่ะจ้า แดดฮ้อนๆ จ้ะพี่น้อง อากาศร้อนจ้า เดินทางออกมาเก็บมะเขือจ้า มีอยู่ต้นสองต้นนี่ล่ะจ้า อยู่หลังบ้านน้องสาวเก็บมาแล้วกะละมังหนึ่งแล้วจ้า ยายเดือนอินมาเก็บอยู่ทางหน้าบ้านจ้า มะเขือลายคางคกจ้า เก็บไปประกอบอาหารจ้า พามาเก็บมะเขือจ้า ต้นเดียวก็ได้หลายเติบอยู่จ้า เกือบเต็มกะละมังพุ้นละจ้า มาเก็บมะเขือจ้า เก็บมะเขือลายคางคกจ้า ปลูกไว้ต้นสองต้นเฮาก็พอได้เก็บกินอยู่เด้อจ้า หลายๆ จ้า